नमानंत रूपाय श्रीगुणात्मा विभाषिने केश चंदन तुलसी पत्र श्री श्री सत्यनारायणाय नमो नमः। ओम कृष्णाय वासुदेवाय दैवकी नंदनाय च अशेष कृष्णनाशाय गोविंदाय नमो नमः। ओम पापहं पापकर्माहं पापात्मा पाप संभव त्राहिमां पुंडरीकाक्षं सर्व पापोहरो हरि। कप्तकांचन गौरांगे राधे वृंदा वनेश्वरी वृषभानुसुते देवी प्रणमामि हरि प्रिय। हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेशा गोपिका कांत राधा कांत नमोस्तुते। आदिपुर पुणे सभाई हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। उलुध्वनि हवे संशोधन हवे हरे हरे राम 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 हरे हरे। ओम नर देवता पूजितासि हमास्या संतुष्ट वरदा ष्टतांगुम पुरुक एवेद गुम सर्व यथुत यदनातिरोहतेन से महिमा वर्धनम् उर्वारुकमिव वर्धनम्
বন্ধনান মৃত্যুর মোক্ষিয়ামৃতান ওম নমঃ শিবায় নমো নমঃ ওম ত্রয়ম্বকম যজামহে সুগন্ধিম পুষ্টিবর্ধনম উর্বারুকামিব বন্ধনান মৃত্যুর মোক্ষিয়ামৃতান ওম নমঃ শিবায় নমো নমঃ ওম নমঃ শিবায় ওম নমঃ শিবায় ওম নমঃ শিবায় ওম নমঃ শিবায় ওম জটাটবী গলজ্জ্বল প্রবাহ পাবিতস্থলে গলিবলংবলংবিতং ভুজঙ্গ তুঙ্গ মালিকাম ডমট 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 ডমন্নি নাদ বট্টমর্বয়ম চকার চণ্ড তাণ্ডবং তনুত্তুন শিব শিবং জটা কটাহ সম্ভ্রমং ভ্রমন্নি লিম্ব নির্ঝরি বিলোল বীচি বল্লরি বিরাজমান মূর্ধনি ভগত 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 জ্বলল্লাট পট্ট পাবকে কিশোর চন্দ্র শেখরে রতি প্রতিক্ষণ মম নমস্তে দিব্যচক্ষুষে নমা পিনাকহস্তায় বজ্রহস্তায় বৈ নমঃ ওম দেবীম অম্বামহিনাং শতধারবদনাং চারুকান্তিং বদন্যাং ভগ্নশারুহামুদার মরুণিতবসানং সেবিতাং সিদ্ধিকাময়ীং স্মিরাস্যাং মণ্ডিতাঙ্গিং কনকমণিগণৈর্মুক্তয়া চ প্রবালৈ বন্দেহং ষষ্ঠনাগা মরুকুচযুগলাং ভোগিনীং কামরূপং ওম মা সবাই ভালো করে